ย่านเด้อ หิมะนี่มันย่าน มาเบิ่ง มาเบิ่ง มาเบิ่งหิมะนำกันพี่น้อง ทางเนี้ยนี่ ย่างนี่ย่านมื่นเด้อ ตกมื้อเช้าเนี่ย วันตกมื้อเช้าสักบางชั่วโมงเนี่ย นั่นเนี่ย เต็มถนนหนทางแล้ว โอ้ ย่างต้องระวังเด้อนี่ ลื่น เปียก เปียกลื่น เห็นบ่ฮอยคนมื่น ค่อยย่างเด้อ ต้องค่อยย่างเด้อ ขึ้นน้ำแล้ว ถ้ามื้อแลงติดลบมินุษนี่ ย่างบ่ได้ละมื้ออื่น บรรยากาศแบบนี้ นี่นะ นี่นะ บรรยากาศแบบนี้ ต้องค่อยย่างเลยจ้า ย่างจ้า ย่างแข่งหิมะเด้อจ้า ย่างแข่งหิมะ มาจ้า มา มาเบิ่งนำกัน ชีวิตเมียฝรั่ง สวิตเซอร์แลนด์ มาเบิ่งเด้อจ้า มาเบิ่งหิมะจ้า หิมะ หิมะ มาเบิ่งจ้า มาเบิ่ง มาเบิ่งนำกัน ชีวิตคนอยู่ต่างประเทศเป็นจั่งซี้แหละ ยามหิมะลงจ้า มาเบิ่งนำกัน เป็นตาอยู่อยู่บ่ หนาวก็หนาว งามอยู่ แต่ว่าคันอยู่เฮือนนั่งเบิ่งซื่อๆ น่ะมันงาม เนี่ย นำรถนำหยังก็ต้องขูดออกหมดเนี่ย กางฮ่มเลยจ้า ก็ต้องกางฮ่มย่าง ขาวไปหมดแหละ ตรงนี้ขึ้นแม่น้ำ สวยงามอยู่ แต่ว่ามันหนาว ตรงนี้คนละลมมาอีกละ ลม ลมก็พอลม หนาวด้วยจ้า หนาวด้วยจ้า นี่หลังคา แป๊บเดียวเอง มันย่างกางร่มแบบนั้นแหละ ย่าง เบิ่งหิมะงามขนาดเลยนี่ งาม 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 สียงย่างได้ยินบ่ ก๊อบแก๊บ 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 งามคักบ่ หิมะงามคัก ปีนี้ตกหลาย ตกหัวปีซ้ำ ปีนี้ ตกหัวปี เบิ่งแหน่ เบิ่งแหน่ ถ้าคนยังบ่เหยียบบ่ย่ำนะ งามปานหยัง กางร่มย่างกลับบ้านเด้อจ้า เอาเบิ่งนะ หิมะ งามบ่ งามบ่พี่น้อง เอ้า นกเป็นต้องมาบินเลาะนี่ เสียงหิมะเด้อ ดังครอบแคบครอบแคบอยู่นะ อันนี้งามบ่ เนี่ย เปียกๆ นี่แบบ เป็นฝนหิมะแล้วมื้อแลง อากาศติดลบ ย่างบ่ได้เลยจ้า ลื่นจ้า ลื่น ทางย่างจ้า ขอบคุณที่เข้ารับชมนะจ๊ะ ช่องคุณยายวินนี่สตอรี่จ้า สวัสดีจ้า